心相信上帝安排分𠊎最好。𠊎个心相信上帝分𠊎係最至好。𠊎个心相信耶穌上帝分𠊎最好，最至好𠊎得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎个心相信上帝安排分𠊎最好。𠊎个心相信上帝分𠊎係最至好。𠊎个心相信耶穌上帝分𠊎最好，最至好𠊎得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。感謝你，上帝。感謝你，上帝。哈利路亞！Shalom，弟兄姊妹，Shalom。自家好無？好。屋下个好無？好。來，這手機呀，walaupun自家看毋著啊。啊，這，mungkin這屋下人還有，佢講佢聽，上帝祝福你。 上帝祝福你。 家己，上帝祝福你。 上帝祝福你。 哈利路亞！自家來準備自家个心，自家來讚美主，因為佢能夠个主。阿門。 阿門。 Iya，好，來，自家來唱歌，自家來讚美佢。哈利路亞！安慰𠊎个心靈。 厥名係耶穌， 厥名係耶穌， 厥名係耶穌。耶穌个名字安慰𠊎个心靈。𠊎有一隻个朋友恁忠心，佢也毋識放忒𠊎單儕在這，係𠊎試著有困難， 試著有困難， 係𠊎試著單儕這，佢會陪佮𠊎做朋友來看顧，厥名係耶穌，係耶穌，厥名係耶穌。耶穌个名字安慰𠊎个心靈，厥名係耶穌， 厥名係耶穌， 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 厥名係耶穌。耶穌个名字安慰𠊎个心靈，耶穌个名字， 耶穌个名字安慰𠊎个心靈， 耶穌个名字， 耶穌个名字安慰𠊎个心靈。 哈利路亞！感謝你，主耶穌上帝，也自家來拍手分主耶穌上帝。呀，今下你問若屋下人个這阿里就詳細問，你歡喜無今下晝？ 你歡喜無今下晝？ 呀，自家來讚美主啊，歡喜啊！呀，𠊎相信歡喜啊！呀，拍手分主耶穌上帝。和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那，和散那。 和散那 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那。耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。和散那，和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那， 和散那， 和散那。耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。耶穌上帝，耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。和散那，和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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  和散那， 和散那，和散那，哈利路亞！拍手分主耶穌上帝，自家來講哈利路亞！感謝你主耶穌上帝，感謝若个恩愛，你來恢復𠊎兜儕，主耶穌上帝，你係𠊎兜儕个牧者，你係𠊎兜儕个和平。感謝你主耶穌上帝，哦，主耶穌。哈利路亞！感謝你主耶穌上帝，今下晝𠊎兜儕愛來讚美你，來聽若个話語，你祝福𠊎兜儕。感謝若个恩愛，𠊎兜儕相信你，𠊎兜儕打開个心，𠊎兜儕愛恁愛思想你主耶穌上帝。哈利路亞，哈利路亞。哈利路亞。哦，主耶穌。在真偉大，主耶穌个恩典，到今日，𠊎曉有世上理。在真偉大上帝， 真偉大， 主耶穌个恩愛若話語，永遠在𠊎心裡。在真偉大上帝， 真偉大， 主耶穌个恩典，到今日，𠊎曉有世上理。在真偉大， 真偉大， 主耶穌个恩愛若話語，永遠在𠊎心裡。𠊎敬拜你， 敬拜你，上帝，𠊎手擎起來分你， 到永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎愛向你面前來，到永遠你𠊎上帝，恁奇妙。在真偉大，主耶穌个恩典，到今日，𠊎曉有世上理。哦，主耶穌，在真偉大上帝，在真偉大个愛。哦，在真偉大上帝，偉大，主耶穌个恩典，到今日，𠊎曉有世上理。哦，主耶穌， 真偉大， 主耶穌个恩愛若話語， 永遠在𠊎。 來，請自家手，自家翹䟘起來分上帝。𠊎敬拜你，上帝，𠊎手擎起來分你，到永遠你𠊎上帝，恁奇妙。𠊎敬拜你， 拜你，上帝，𠊎來到若面穌，全因為主耶穌。感謝你，主耶穌上帝，感謝若个恩典。哦，主耶穌，主耶穌，全因為到主耶穌个恩愛，若話語，永遠在𠊎心裡，全因為到，全因為到主耶穌个恩典，到今日，𠊎曉得 上帝。 哦，主耶穌，全因為若个恩典，主耶穌，全因為若个恩愛。哈利路亞！𠊎敬拜你，上帝，𠊎手擎起來分你，你等永遠係𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡， 等永遠係𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎手擎起來分你， 等永遠係𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡， 等永遠係𠊎上帝，恁奇妙。 哈利路亞！哈利路亞！哈利路亞！上帝，感謝你，感謝你个話語。 𠊎兜儕來敬拜你，上帝！𠊎兜儕來讚美你，上帝！𠊎兜儕來感恩頌分你，上帝！哈利路亞！感謝你上帝，感謝你上帝。哈利路亞，哈利路亞。哈利路亞，哈利路亞。感謝你主耶穌上帝。感謝你个恩典恁大分𠊎兜儕，感謝你个恩愛恁大分𠊎兜儕，感謝你主耶穌，𠊎兜儕弟兄姊妹今當晝，能夠來讚美你，能夠來敬拜你，能夠得你个福，主耶穌。𠊎兜儕知，𠊎兜儕上帝選个人，𠊎兜儕上帝惜个人。哦，感謝你主耶穌，感謝你。今當晝𠊎兜儕有熱心來到你个面前哩，主耶穌。有渴慕个心來到你个面前哩，主耶穌。𠊎兜儕有渴慕來聽你个話語，主耶穌。𠊎兜儕來得你个福，主耶穌。你膏抹𠊎兜儕，主耶穌。膏抹你个細人，屋下又好，各位各位，在屋下，上帝來膏抹，上帝來祝福。膏抹你个僕人，膏抹你僕人个口話，傳你个話个，使到𠊎兜，𠊎你僕人講个話，都係從你來，主耶穌。哦，聖靈又牽帶𠊎兜儕，使到𠊎兜儕講出來，𠊎講出都係榮耀耶穌个名。哈利路亞，哈利路亞！自家相信，自家得上帝个福，齊齊來講，阿們。拍手主耶穌。哈利路亞！Shalom！屋下个，自家好，平安。哈利路亞！感謝主耶穌上帝，感謝上帝，今當晝，自家弟兄姊妹可以聽上帝个話語，今當晝都因為到上帝，上帝个恩典恁大分自家，阿們。哈利路亞，哈利路亞！無試著有講拜六哦吼，一日過一日，恁猛過哦。哈利路亞！往隻禮拜，自家聽上帝个話語，講到都係自家一隻得勝个人，阿們。哈利路亞！講若，分講若隔壁聽，係有人來，屋下也好，啊這也好，講佢兜，自家得勝个人啊，自家贏个人啊。哈利路亞！拍手分主耶穌上帝。哈利路亞！今當晝，𠊎都係講到个，自家毋好驚，因為到有上帝。阿們。哈利路亞！係若隔壁屋下也好，係有人若隔壁左片，啊到正手，自家講，毋好驚，自家有上帝。阿們，哈利路亞！上帝个愛都係恁大分自家，上帝个愛都係恁大分自家，有阿們嗎？哈利路亞！上帝个能力都係大過一切个世間裡底个，阿們。自家敬拜个主，都係有能力个主，有永生个主，能夠做一切个主。阿們。自家相信就講阿們。哈利路亞！自家這下一日過一日，自家愛semangat。阿們。哈利路亞！哈利路亞，哈利路亞！耶穌都分自家得勝个人了。耶穌个愛就恁大分自家。佢dari自家歇在愛滅亡个暗路个，上帝救自家歇在佢个光，佢个話語个路。阿們。自家分佢做一隻佢个細人了。佢贖了自家，佢死，佢在十字架，佢為自家，因為到佢愛都係恁大分自家。阿們。自家講，上帝愛，上帝个愛恁大分𠊎。阿們。哈利路亞！來，自家有隻上帝个人，自家都愛semangat。阿們。自家有上帝，上帝有包圍自家，上帝有幫𢯭自家。阿們。佢selalu有自家个身邊咧，有自家个身邊咧，佢毋會放忒自家。阿們。哈利路亞！來，自家開開話語啊。Roma 8 ayat 31。阿們。哈利路亞。Siapakah yang，頭先个31啊。哈利路亞，𠊎開𠊎這個吂來啊。哈利路亞。Roma 8 ayat 31. Sebab itu, apakah yang akan kita katakan tentang semuanya itu? Jika Allah di pihak kita, siapakah yang akan melawan kita? Amin. 有阿們嗎？哈利路亞！Wow， luar biasa！自家敬拜个上帝，都有能力个上帝。阿們。能夠做一切个上帝。阿們。哈利路亞！這下，上帝个話語講緊，上帝啊，kalau係有佮自家做一下，係麼東西能夠對啊？對上帝个能力啊？上帝个能力最一大啊！無有論，這世間个無像上帝个能力恁大了。佢个能力曉做一切。阿們。這下一隻問題，這下自家過這个日子吼，每日過一日過一日，apakah自家想上帝有佮自家做一下？你還講若隔壁聽，apakah這恁久自家想上帝有佮自家做一下？Atau自家單儕講自家，𠊎想無哈，這恁久上帝有佮𠊎做一下？Apakah你過想，若个問題恁多，這个世間个masalah，atau還有別樣各樣各樣个問題？Apa自家過lebih想，lebih menyadari，atau lebih sadar，自家上帝有時常佮自家做一下，atau自家lebih sadar，lebih想，自家个問題，atau自家个情況，搣自家威脅自家，搣自家驚。Jadi自家單儕問自家單儕，自家單儕應。哈利路亞！Ketika係講自家這，係想啊，自家經過麼問題都好啊，係講自家想有上帝佮自家做一下，𠊎相信自家能夠過，自家變毋會驚，自家變有力量，因為到上帝有佮自家做一下。阿們。佢有能力个上帝。Kalau係講自家點點想問題，各樣个問題，atau自家namanya人吼，每一隻人各人各人有各人問題。𠊎也毋知弟兄姊妹，若个問題係麼个？你單儕正知吼，𠊎又較毋知，tapi𠊎相信每一隻人有問題。Ketika自家有問題之時呢，自家係想啊，自家呢佮哪儕做一下，自家想呢，自家知啊，有耶穌有能力个主啊，係佮自家做一下，係麼東西，係麼問題，係麼事情，無能夠做个，上帝最能个主。阿們。哈利路亞，拍手分主耶穌。哈利路亞，哈利路亞。𠊎啊呢，一輪，無去kuburan啊，去公屍山啊。Sebenarnya个公屍山係恁得人驚。𠊎愛去帶个細伙去放厥爸地个地，愛放花。Jadi kan係sore那係5點鐘去，kan無人，清清公屍山你乜知sore了去哦，𠊎兩三儕去。Ketika呢，𠊎想𠊎心驚啊。Tapi呢，𠊎一下想，哦，𠊎毋係單儕，耶穌𠊎面前呢，耶穌𠊎samping呢，耶穌佮𠊎做一下，𠊎就毋會驚。阿們。啊，這下弟兄姊妹，你有麼問題？Mungkin這下自家，𠊎還記得有一隻朋友佮佢講啊，waktu佢頂到kanker啊，佢kemo之時啊，佢驚啊，佢講啊，tapi呢，佢想到呢，佢想厥anak，過了佢想到主耶穌啊，有佮佢做一下，有徛，有佮佢个samping裡講啊，𠊎能夠變毋會驚。阿們。這下hari-hari ini memang著，恁多問題曉搣自家驚，tapi自家愛知一個啊，自家愛想啊，自家這上帝个細人了啊，自家分佢贖忒了，自家得勝个人，自家贏个人，過自家毋使要仰般人驚，自家愛想，自家有上帝，阿們。自家个上帝大過一切自家个問題，自家个上帝大過一切自家个病痛，阿們。哈利路亞！自家真真真真愛想哦，hari-hari ini啊，memang恁多問題搣自家驚啊，恁多問題了，會搣自家了，變毋sadar了啊。Jadi itu恁危險ya。Jadi自家愛想，愛知，bahwa自家有上帝个人，阿們。上帝有牽帶自家，上帝，能个上帝，有牽帶自家，恁大个愛个上帝，牽帶自家，阿們。永生个上帝，能夠做一切个上帝，佮自家牽帶自家，阿們。哈利路亞。自家係講有上帝佮自家知啊，自家想啊，係上帝佮自家做一下咧，自家就變一隻敢个人啊。雖然有問題啊，tapi自家相信啊，自家佮能个主做一下，自家能夠terobos啊，能夠跳過去啊。阿們。Jadi自家愛想，講自家單儕知，𠊎愛想，𠊎愛知，𠊎毋係單儕，上帝有佮𠊎做一下。拍手分主耶穌上帝。哈利路亞，哈利路亞。自家看啊，幾luar biasa，幾強，kalau係上帝啊，自家想啊咧，自家佮上帝做一下咧，無有一個東西能夠對自家个上帝啊。Termasuk啊，這兜暗晡个東西佢講啊，這個咧，dari 31啊，到最尾咧，个ayat 39啊，tapi𠊎無講到手咧，𠊎 udah，𠊎撿个一滴个ayat aja，這下自家開个35个。Roma 8 35。哈利路亞。𠊎讀分大自家聽个啊。Siapakah yang akan memisahkan kita? Siapakah yang akan memisahkan kita dari kasih Kristus? 無人能夠。阿們。主耶穌个愛恁大分自家，無人能夠撿得走。阿們。Asal自家愛知，自家愛想，上帝恁惜自家。阿們。哈利路亞。佢講啊，這裡啦，有penindasan啊，atau kesesakan啊，過來有威脅个，佢講啊，麼个危險啊，死亡啊，連死亡都無能夠控制上帝个愛，攔上帝个愛，愛自家。阿們。自家愛滅亡个人，實緊自家愛滅亡个人，落地獄个人啊，tapi上帝个愛恁大分自家，佢為了自家，佢死佢命佢分自家。阿們。Jadi自家个這下世間裡底啊，有麼个問題啊，麼个上帝無能夠个。上帝講啊，𠊎命佢都，𠊎命个都分你兜儕，𠊎為你兜儕，𠊎救你兜儕，還有這下你兜儕，係麼个問題？Mungkin生活問題，家庭肚問題，atau自家禱告，自家想恁久哦，上帝還吂答應，自家緊係禱告，莫放忒。阿們。自家知，自家毋係單儕過一切个問題，上帝有牽帶自家，上帝無放忒自家。阿們。Kalau自家係知啊，上帝佮自家做一下，哇，自家咧，試著咧，會semangat个啊。過了自家就盡骨啊，盡有能力啊，上帝有分自家一個kekuatan，過自家咧能夠過一切个問題，一個過一個問題來到自家个面前。阿們。哈利路亞，luar biasa。自家愛想，係講想个人啊咧，佢知咧，上帝佮佢做一下，佢毋會驚。阿們。自家驚係會驚，namanya自家還人吼，毋係講毋會驚，cuman自家曉控制自家个驚了。Ketika自家想到驚之時咧，想到上帝个話語，想到上帝佮自家做一下，自家又變毋會驚，又變盡過敢上帝，過了自家敢，就有問題，這個問題來到自家面前，自家試著恁驚哦，仰般來對付吼？自家愛想啊，記得，記得自家愛想，自家有上帝佮自家做一下，佢無放忒自家。阿們。哈利路亞！𠊎恁感謝上帝，上帝恁惜自家兜儕。阿們。自家愛真真想，bahwa上帝毋識放忒自家，上帝有佮自家。第一，佢咧，自家咧，上帝選个人啊。阿們。上帝選自家个人啊。該約翰个15、16有講啊，毋係自家選上帝哦，上帝選自家。阿們。哈利路亞！上帝有tanggung jawab對自家。阿們。佢選自家，自家過麼个問題，上帝有佮自家同在，上帝毋識放忒自家。阿們。哈利路亞！過了，自家愛知，自家係上帝个細人哇，自家咧天阿爸有能力个主哇。阿們。哈利路亞！自家上帝个細人啊，自家做上帝个細人咧，上帝有保自家，有包圍自家，有看顧自家，佢毋識放忒自家。阿們。佢幫𢯭自家，Dia menjadi pembela kita，過了佢melindungi kita，termasuk自家有問題無問題，佢時常佮自家做一下。阿們。哈利路亞！過了，自家愛全信啊！自家愛全信，bahwa耶穌上帝有佮自家做一下。自家莫一半一半啊，自家信啊，自家愛完全全信上帝啊。阿們。信，ketika自家係全信上帝啊，自家信心自家䟘。阿們。哈利路亞！愛相信，自家信心對上帝愛全完，愛穩。阿們。愛真實真實來相信主耶穌，毋好一半一半。阿們。哈利路亞！𠊎這拜六之時，昨晡日，拜六，今日拜六吼，講到毋記得，拍手主耶穌。哈利路亞！Yes！Semangat！哈利路亞！𠊎講啊啦，上帝啦，分𠊎講𠊎知啦，一開在Daniel啦，佢ingatkan分𠊎看這課，這三隻人啊啦。這个，第三隻啦，安到Sadrak、Mesak、Abednego啊。Jadi啦，佢啦會luar biasa呀。Ketika𠊎想這話語之時啦，上帝分𠊎努力，離開這三隻人啊。𠊎就拿一張開來，𠊎就讀哦。佢啦，該王啊，佢講啊啦，這𠊎感覺个kesimpulan啦呀。佢啦，佢个信心啊，對上帝啊。佢啦全心啊，佢信心紮穩啊，佢紮穩佢个信心啦對上帝啊。無論係麼个生事都好，佢都知，佢拜个主，就係最能个主，都永生个主。Sampai佢講啊，該王啊，愛喊佢啊，拜該像啊，拜該廟像啊，佢講啊，patung啊。Jadi佢講啊，叫你愛拜，喊佢緊拜佢啊，tapi佢無拜啊。佢做麼个佢會無拜呢？𠊎得到咧，𠊎相信啊，佢咧紮穩啊，安穩个信心對上帝。Sekali Yesus tetap Yesus，阿們。自家乜係，自家講，sekali Yesus tetap Yesus，阿們。哈利路亞！過了佢知，上帝有佮佢做一下，上帝有佮佢同在，上帝無放忒佢，阿們。𠊎盡想，會恁強，𠊎看好。𠊎講，這三隻人樣形，佢个信心啊，自家愛跈佢學啊，阿們。自家愛照佢，愛跈這三隻，Sadrak、Mesak、Abednego學。佢恁有信心對上帝，sampai該火爐對樣啊，七度燒啊，愛定燒了，佢還無驚啊，因為𠊎知啊，佢做麼个會毋會驚啊？佢在紮穩佢个信心，sekali Yesus佢tetap Yesus，阿們。Akhirnya係麼个呢？佢放落火爐底，佢講啊，三隻人變四隻人啊。耶穌奇妙，拍手分主耶穌。哈利路亞，哈利路亞。𠊎讀兩遍過後啊，弟兄姊妹，也好開來讀佢了，在Daniel个3个17个，Daniel 3 1到好多好長咯。啊，弟兄姊妹，係kalau有時間乜自開來讀佢，恁memberkati，恁祝福自家呀，離開經節呀。哈利路亞，哈利路亞，感謝上帝，哈利路亞。啊，自家知，你啊，自家敢知，自家个上帝，有能力个上帝，自家還使驚哦？毋使驚吼，自家asal係驚之時，自家就想上帝佮自家做一下。阿們。哈利路亞。過了啊，一個問題，做麼个啊，一隻人啊，像該三隻人啊，佢啊會有紮恁穩，恁穩啊，佢个信心對上帝啊。Pastinya，佢pasti恁近前上帝个人啊。阿們。𠊎相信啊，佢這个三隻人啊，這Sadrak、Mesak、Abednego啊，佢會有恁樣形个信心對上帝啊，佢紮穩个信心對上帝啊。雖然佢講上帝啊，係會無救佢啊，佢tetap佢毋會拜該廟像啊。Berarti佢个信心對上帝，都係特別luar biasa。阿們。自家愛跈佢學，阿們。無論這下自家過个日子，係麼个日子，雖然上帝吂hasil，上帝吂照自家doa，mungkin係有麼个會威脅到自家，atau自家病痛吂好。阿們。自家tetap紮穩自家信心對上帝。阿們。自家知，自家都係得勝个人，自家都係贏个人。阿們。無有麼个問題，上帝無能夠做个。阿們。一切恁難个，該聖，該你經書肚底都講恁多，耶穌个能力都恁特別个，死忒个人佢能夠搣佢翻生。阿們。瞨目个人佢能夠搣佢曉看。阿們。幾奇妙个主，ketika自家想啊，自家想啊，恁奇妙个主，佮𠊎做一下，自家信心啊，就變穩起來。阿們。自家知啊，使到自家信心曉能，曉強壯，曉穩，自家愛近前上帝。阿們。自家時常愛近前佢禱告，自家愛讚美佢，自家愛榮耀佢。阿們。講若隔壁聽，自家愛近前上帝。自家愛來讚美佢，自家愛來榮耀佢。阿們。自家都毋係講愛淨讚美上帝，自家也毋係講淨敬拜上帝，自家愛思想佢个話語，阿們。佢个話語都係分自家得福，分自家力量，能夠開路分自家，阿們。這个話語都係上帝个單儕，阿們。哈利路亞！感謝主耶穌上帝，自家今當晝屋下个，atau哪位都好，跈這客家聚會个聽上帝个話語，𠊎相信自家sama上帝惜个人，阿們。自家能夠曉放一條心來聽上帝个話語，自家都得到最大个福了，阿們。得到上帝个恩典，得到上帝个力量，阿們。哈利路亞！感謝上帝，自家今當晝這，自家曉聽上帝个話語，自家都係恁快樂个人了，阿們。自家最重要个這，自家這愛揸穩自家个信心對主耶穌，阿們。揸穩穩，毋會知，麼問題，自家揸穩，自家相信，自家信心對上帝，阿們。第二，自家愛想，bahwa上帝佮自家時常有做一下，阿們。佢毋識放忒自家，自家有問題之時，佢有佮自家做一下。自家namanya世間裡歇到各樣各樣个問題，恁多，自家愛經過，tapi自家莫驚，無能夠曉對上帝个能力，阿們。上帝个能力最一大个，阿們。哈利路亞！拍手分主耶穌。哈利路亞，哈利路亞！𠊎又較感謝上帝，能夠講上帝个話語，𠊎也感謝上帝，能夠得上帝个福。弟兄姊妹有得福嗎？哈利路亞！自家有得福，自家講哈利路亞！自家愛semangat，阿們。雖然自家聽這下新聞，恁多威脅个，恁多這兜問題，乜得人驚，得人驚，乜自家个，使到自家上下，有兜做生理也會搖動，自家莫驚，阿們。自家有上帝，阿們。上帝無放忒自家，上帝有佮自家同在。Asal自家會知，上帝有能力个上帝，佮自家做一下。永生个上帝，佮自家做一下，還有麼个無能夠做个上帝？自家上帝最能夠个上帝，阿們，能夠做一切个。哈利路亞！自家莫驚，自家得勝个人。過了，佢還有一个話語，佢講到，羅馬8 ayat 37。哈利路亞！Tetapi dalam semuanya itu, kita lebih daripada orang-orang yang menang oleh Dia yang telah mengasihi kita. 阿們。哦，自家得勝个人拍手分主耶穌。自家屋下乜好呀，自家拍手分主耶穌。自家講，自家比得勝个人又過得勝。自家比得勝人又過得勝，阿們。因為到主耶穌有佮自家，主耶穌恁愛个主耶穌，佢愛恁大个，分自家有佮自家做一下，阿們。哈利路亞！𠊎知道，自家个客家聚會，就係到這為止了呀。𠊎相信自家semua得上帝个福，自家愛記得下，自家愛近前上帝，自家愛時常溝通佮上帝，莫放忒上帝，阿們。揸穩自家个信心，自家想，自家有上帝。哈利路亞，哈利路亞，哈利路亞。 啊，自家較靈拍手分主耶穌上帝呀。哈利路亞。呀，自家讚美主。 感謝你，主耶穌上帝，感謝你个牽帶，哈利路亞。𠊎相信你，耶穌，𠊎个主，𠊎敬拜你。耶穌，𠊎个主，𠊎親愛你。耶穌，𠊎个主，𠊎讚美你。 耶穌， 耶穌，𠊎个主，𠊎相信你。耶穌，𠊎个主，𠊎敬拜你。耶穌，𠊎个主，𠊎親愛你。美你。 在𠊎个心中裡， 在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。 在𠊎个心中裡， 在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。 你用若个生命， 你用若个生命祝福𠊎。 你用若个生命， 你用若个生命祝福𠊎。哈利路亞，哈利路亞！感謝你主耶穌上帝，感謝若个牽帶，感謝若个祝福。哈利路亞！𠊎禱告分屋下个啊，會得發病个，到毋時間个，奉耶穌基督个名，佢都好。阿門。 阿門。 奉耶穌基督个名，佢顛倒係麼个病都好，耶穌个寶血來包圍佢，阿門。支持佢。 阿門。 無力量个，上帝分佢力量。 阿門。 阿門。哈利路亞，哈利路亞。無路个，上帝開路分佢。感謝你主耶穌，你有看顧若个細人，無論佢會得生到都好，國家，毋一樣个國家又好，上帝有祝福佢，上帝有牽帶佢。 阿門。 哦，上帝有提醒佢。 阿門。 無啊，上帝毋識放忒佢兜儕。 阿門。 上帝毋識放忒佢惜个人。 阿門。 上帝時常有佮佢个細人做一下。哈利路亞，哈利路亞！感謝你主耶穌上帝，感謝你个牽帶，感謝你祝福𠊎兜儕，感謝你个話語今當晝，恁祝福𠊎兜儕，𠊎兜儕得到你个福氣，𠊎兜儕知，𠊎兜儕个信心愛紮穩對主耶穌上帝，毋好離開上帝。𠊎兜儕愛想，無啊，上帝有佮𠊎兜儕做一下，上帝毋識放忒𠊎兜儕，𠊎兜儕毋使驚過這个問題，一切个問題，𠊎兜儕毋使驚行這个日子，因為𠊎知上帝，咱个上帝有佮𠊎兜儕做一下。哈利路亞，哈利路亞，阿門。拍手分主耶穌。哈利路亞，哈利路亞。自家个客家聚會都係到這為止了。𠊎相信上帝个話語無限制，上帝个話語永遠有在自家个心中。阿門。來，自家弟兄姊妹屋下也好，這也好，自家雙手擎起來。感謝你主耶穌，你个平安、和平、快樂个心，有充滿𠊎兜儕个心中肚裡。你死，你3日，你復活，你生，你得勝，分𠊎兜儕得你个福。感謝你主耶穌，𠊎兜儕能夠做一隻得勝个人，因為到你主耶穌，分𠊎兜儕你个愛恁大分𠊎兜儕。感謝你主耶穌，𠊎奉基督，耶穌基督个名，𠊎支持禱告，自家齊齊來講，阿門。哈利路亞。𠊎愛講弟兄姊妹聽，這下sore6點半呢，有後生人个聚會啊，過了韶早禮拜个早早，本本9點，sore个6點。主耶穌祝福自家大自家。過了弟兄姊妹會分奉獻个，可以有个得BCA Natalia吼，Natalia呀，自家可以分奉獻，經過个奉獻，自家做主工作在這裡。阿門。哈利路亞。感謝上帝，上帝祝福大自家。阿門。